พี่น้อง มื้อนี้ข่อยมาเว้าข่าวที่กำลังเป็นกระแสทางโลกสังคม ทางโลกโซเชียล เงินเดือนผู้สูงอายุสิขึ้นเดือนละ 3,000 บาท หลายเพจเขามาตีแผ่ว่าเงินเดือนผู้สูงอายุจะขึ้น 3,000 บาท เตรียมตัวรับได้เลย ผ่านแล้วเรียบร้อย ว่าซั่นว่าล่ะ หลายเพจก็มาเว้าพี่น้องเอ๋ย บางเพจก็บอกว่าคุณหมอวรงค์กำลังรวบรวม สส ทั้งหลายสิยื่นเรื่องนี้ต่อรัฐมนตรี ต่อคณะรัฐมนตรี แต่ไว้ใจได้ว่าต้องผ่านแน่นอน เพราะว่าคุณหมอวรงค์ไปพูดกับ สส ทั้งหลายทั้งมวลไว้หมดแล้ว คือต้องยกมือเห็นด้วยทุกคนแน่นอน พะนะว่าให้ประชาชนผู้สูงอายุขึ้นเงินเดือนผู้สูงอายุเป็นเดือนละ 3,000 บาทต่อเดือน พี่น้องเอ๋ย บางรูปก็มีจับมือกับท่านชวน หลีกภัยว่า หารือกันร่วมมือกันเพื่อส่งเรื่องนี้เข้าต่อคณะรัฐมนตรี พี่น้องเอ๋ย บัดนี้นี่บางเพจก็มาบอกว่ามันบ่แม่นเด้อ มันเป็นข่าวปลอม มันเป็นข่าวปลอม พะนะว่าเงินเดือนผู้สูงอายุสมัยซุมื้อนี้ยังใช้ระเบียบเดิมปี 66 อยู่ ให้ผู้สูงอายุ 60 ปีฮอด 69 ปี 600 บาท 70 ปีฮอด 79 ปี 800 บาท 80 ปีฮอด 89 ปี 800 บาท 90 ปีขึ้นไปเดือนละ 1,000 บาท นั่นเป็นระเบียบเก่าอยู่ ยังใช้ระเบียบนี้อยู่ บ่ทันเปลี่ยนแปลงเทื่อ ว่าซั่นว่านั่นน่ะ เคยมีการเสนอครั้งหนึ่งเมื่อรัฐมนตรีท่านวราวุธ ศิลปะอาชา รัฐมนตรีกระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์เนี่ย ซึ่งเป็นผู้รับผิดชอบเงินเดือนผู้สูงอายุเนี่ย พี่น้องเอ๋ย ตอนนั้นท่านวราวุธเสนอให้ผู้สูงอายุทุกๆคนมีเงินเดือนเท่าเทียมกัน เงินเดือนละ 1,000 บาท เรื่องนี้ก็ยังคาอยู่ ยังไม่ได้รับการพิจารณาจนป่านนี้ เรายังใช้ระเบียบปี 66 อยู่ ว่าซั่นว่านั่นน่ะ บัดนี้คนก็บ่รู้ว่าเอาข่าวคุณหมอวรงค์นี่มาต่อเนื่องกันได้จั่งใด คุณหมอวรงค์นี่เป็นไผวะติ คุณหมอวรงค์เป็น สส บัญชีรายชื่อ ท่านนายแพทย์วรงค์ เดชนิกรม สส บัญชีรายชื่อพรรคไทยภักดี พี่น้องเอ๋ย เพิ่นเคยมีชื่อเสียงโด่งดังตอนอยากให้ปรับสวัสดิการต่างๆของ สส น่ะ เพิ่นบอกว่า สส น่ะ กินเงินภาษีประชาชนหลายเกินไป เอาเปรียบประชาชนเกินไป พะนะว่า หนึ่ง เรื่องการเลี้ยงอาหาร สส เวลาไปประชุมที่รัฐสภาน่ะ ไม่ต้องเลี้ยง พะนะว่าน่ะ ให้หากินเอง เพราะว่างบในการเอาเงินไปเลี้ยงข้าว สส น่ะ ปีหนึ่ง 72 ล้านบาท ป๊าด สส ไปประชาชน ไปกิน ไปประชุม เบิดงบในการเลี้ยงอาหาร สส ปีละ 72 ล้านบาท พี่น้องเอ๋ย สว อีกปีละ 30 ล้านบาท พี่น้อง รวมเป็นเลี้ยงอาหารทั้ง สส สว เนี่ย 100 กว่าล้านบาทต่อปี ป๊าด เขาเจ้ากินดีจังเนาะ ปีละ 100 กว่าล้าน พี่น้องเอ๋ย บัดนี้ตอนแรก โอ้ย สส หลายคนก็ท่าทางบ่เห็นด้วยนี่พี่น้อง เอาไปเอามาทนกระแสสังคมบ่ไหวเด้เนาะ เพราะว่าประชาชนกำลังจับจ้องอยู่ สส คนไหนออกมาต่อต้าน สส ว คนไหนออกมาต่อต้าน ก็ย้านคะแนนสมัยหน้าลดลงแม่นบ่ล่ะ เอาไปเอามา ก็เลยต้องได้งดอาหารกลางวันทั้ง สส สว งดการเลี้ยงข้าว สส สว พี่น้องเอ๋ย ประหยัดงบไปปีละ 100 กว่าล้าน พี่น้องเอ๋ย ป๊าด เขาเจ้าก็กินหลายคักแน่ ท่าน สส นายแพทย์วรงค์นี่บอกว่า อาหารที่ท่าน สส กินเนี่ย บางคาบเป็นคาบละ 1,000 เทียบกับเงินเดือนผู้สูงอายุเนี่ย บางคนไม่ได้ถึง 1,000 ซ้ำ ว่าซั่น ลาวเว้า พี่น้องเอ๋ย บัดนี้ลาวก็อยากให้มาปรับปรุง สส เรียกว่ามีผู้ช่วยทั้งหมด 8 คนในตอนนี้ สส น่ะ ตั้งแต่ตอนแรกๆได้มีผู้ช่วย 3 คน ต่อมาก็มีผู้ช่วย 5 คน ปัจจุบัน สส มีผู้ช่วย 8 คน เงินเดือนผู้ช่วยเดือนตุลานี้จะปรับเป็นคนละ 18,000 บาท และมีผู้ช่วยผู้เชี่ยวชาญอีกคนหนึ่งนี่เงินเดือนประมาณนี่ 24,000 หรือ 26,000 นี่ล่ะ ท่านนายแพทย์วรงค์ หมอวรงค์บอกว่ามันหลายโพด เอาจัก 3 คนซะ ผู้ช่วยต้อง 8 คนไปช่วยหยังกระดอกกระเดีย เอาตามตรง ช่วยหยังกระดอกกระเดีย ผมนี่สิเป็นผู้นำร่องเอง ผู้ช่วยผมนี่สิเอาแค่ 3 คน พะนะว่านั่นน่ะ เป็นการประหยัดงบให้กับรัฐบาล ไม่ต้องไปเอาเงินภาษีประชาชนมาใช้หลาย ว่าซั่น เรื่องนี้ลาวก็ดัง อีกเรื่องหนึ่ง ให้งดเงินบำนาญของ สส สว ลาวเปรียบเทียบว่าข้าราชการเฮ็ดงานมาต้อง 25 ปีจั่งได้บำนาญ บัดนี้ สส บางคนเป็นแค่ปีเดียวก็ได้บำนาญตลอดปี คุณจะให้ประชาชนเลี้ยงไปตลอดชีวิตเหรอ ว่าซั่น ลาวว่าจั่งซี้ พี่น้องเอ๋ย บัดนี้เรื่องนี้ แต่เรื่องบำนาญก็ดี เรื่องผู้ช่วย สส ก็ดี อันนี้เขาเจ้ากำลังไปพิจารณาอยู่ กำลังไปศึกษาอยู่ บัดนี้ลาวบอกว่า ถ้าประหยัดงบตอนตรงนี้ได้ จะประหยัดงบลงถึงปีละ 3,000 ล้านบาท เอาเงินส่วนนี้ไปช่วยเพิ่มเงินเดือนของผู้สูงอายุให้เป็นปีละ 1,000 ดีไหม ว่าซั่น อันนี้ลาวเว้าในรายการทุบโต๊ะข่าวหยังประมาณนี้ ประมาณ โอ้ย เกือบเดือนแล้วเรื่องนี้ บัดนี้เพจต่างๆ ก็จับมาโยงใส่กันว่าคุณหมอวรงค์เป็นคนส่งเรื่องนี้ให้เงินเดือนผู้สูงอายุขึ้นเป็น 3,000 บาท หรือผู้ใดมีคลิปสัมภาษณ์เกี่ยวกับหมอวรงค์เรื่องนี้ก็มาลงได้เด้อพี่น้อง สำหรับคลิปที่ลาวเว้านี่ เรื่องอันนี้นี่ข้อยสิไว้ลงไว้ใต้คอมเมนต์ ซุมเจ้าไปเปิดเบิ่ง อุ้ย ลาวเว้ามีเนื้อหาสาระพี่น้องเอ๋ย แต่ว่าเงินเดือน 3,000 นี่ เอ๊ะ ยังไม่เห็นสัมภาษณ์จากคุณหมอวรงค์นะ ว่าคุณหมอวรงค์เป็นคนส่งนะพี่น้องเอ๋ย จะนำเรื่องไปเสนอรัฐมนตรีนะ หรือว่าใครมีคลิปก็เอาคลิปออกมาเสนอได้ แต่ว่าเพจที่บอกว่าให้บอกว่าเป็นข่าวปลอมนะ เขาเจ้านำเสนอว่ามันเป็นข่าวปลอมเด้ ว่าเงินเดือนสิขึ้น 3,000 บาทเนี่ยพี่น้อง ผู้สูงอายุทั้งหลายก็อย่าฟ้าวดีใจเที่ย พิจารณาไปนำกันก่อน ซอมเบิ่งเหตุการณ์บ้านเมืองนั้นไปนำกันก่อนว่าสิเป็นลักษณะใด ว่าเป็นข่าวแท้หรือข่าวปลอม ผู้ดีใจ ผู้เฒ่าหลายคนก็ อุ้ย ดีใจ ดีใจ อุ้ย สิได้เงินเดือนขึ้นแล้ว ว่าซั่น แต่หลายคนก็มองบอกว่า เอ๊ะ ถ้าเงินเดือนขึ้นเดือนละ 3,000 รัฐบาลจะเอาเงินมาจากไหนเนาะ ปัจจุบันนี้มีผู้สูงอายุประมาณ 14 ล้านคน เดือนละ 3,000 จะเป็นเงินกี่ล้านบาทพี่น้องเอ๋ย เอ๊ะ รัฐบาลจะเอาเงินมาจากไหน ถ้าได้ก็ดีวะเนาะ แต่ก็ไม่รู้จะเอาเงินมาจากไหน ก็ลองดูต่อไปก็แล้วกันว่าเหตุการณ์บ้านเมืองจะเป็นอย่างไร เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ